హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మీకు ఒక ఎగరలేని పక్షుల గురించి చెప్పబోతున్నాను. అందులో మొదటిది ఆస్ట్రిచ్. ఇది జంతురాజ్యంలో అతిపెద్ద పక్షి, అతి వేగంగా పరిగెత్తే పక్షి. ఇది ఆఫ్రికా సహారా ఎడారిలో ఉంటుంది. దీన్నే ఒంటె పక్షి అంటారు. దీని యొక్క గుడ్డు జంతురాజ్యంలో అతిపెద్దది, సుమారుగా 15 నుంచి 20 సెంటీమీటర్లు ఉంటుంది. ఇది ఇసుకలో తలపెట్టి తనను ఎవరూ చూడట్లేదని భ్రమించే పక్షి. 2. ఈము. ఇది రెండవ పెద్ద పక్షి. దీన్ని ఆస్ట్రేలియా నుండి భారతదేశం దిగుమతి చేసుకుంది. దీని యొక్క గుడ్డు ఔషధ లక్షణాలను కలిగి ఉంటుంది. 3. కివి. ఇది న్యూజిలాండ్ దేశపు జాతీయ పక్షి, అతి చిన్న ఎగరలేని పక్షి. ఇది వాసనను గ్రహించే ఏకైక పక్షి. 4. పెంగ్విన్. ఇది ప్రాంతాల్లో దక్షిణ ధ్రువము, అంటార్కిటికాలో ఉంటుంది. ఇది నిలబడి గుడ్లు పెడుతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.